ప్రజాప్రతినిధులు ప్రజలకు సేవ చేయాలి, ప్రభుత్వ ఉద్యోగులతో సేవలు చేయించుకోవాలి. కానీ ఇప్పుడు మారుతున్న పరిస్థితులకు అనుగుణంగా ప్రజాప్రతినిధులు మారిపోతున్నారు. ప్రజాదాన్ని పక్కన పెట్టి తమ ప్రయోజనాల కోసమే కృషి చేస్తున్నారు, కష్టపడుతున్నారు అన్నది మాటికి వాస్తవమే. మరి ఈ మధ్య ఓ ఎంపీ ఉద్యోగులను బెదిరించిన ధోరణి కాస్త ఆలస్యంగా సమాచారం అందింది. ఓ ఎంపీ ఉద్యోగులను బెదిరించాల్సిన అవసరం ఎందుకుంటుంది? ప్రభుత్వ ఉద్యోగులు ఇక్కడ కాకపోతే మరో చోటైనా పని చేసుకుంటారు. ఇష్టం లేని ఉద్యోగులను బదిలీ చేసే అధికారం ఒక ప్రజాప్రతినిధుల రికమెండేషన్తో చెల్లుబాటు అవుతున్న విషయం మనకందరికీ తెలిసిందే. అయితే ఇటీవల ఓ ఎంపీ అక్కడ పనిచేస్తున్నటువంటి ఉద్యోగులను సంతకాలు పెడతారా లేక వెళ్ళిపోతారా అని బెదిరించినట్లు ఆరోపణలు వినిపిస్తున్నాయి. అసలు ఆ ఉద్యోగులు సంతకాలు చేయాల్సిన అవసరం ఏముంది? అసలు ఉద్యోగులకు సంతకాలకు సంబంధం ఏమిటి? ఉద్యోగులు సంతకాలు పెడితే ఎంపీకి వచ్చిన ప్రయోజనం ఏమిటి? అసలు ఎంపీ ప్రభుత్వం మధ్య నలుగుతున్న ఆ ఉద్యోగులు ఎవరు? ఎంపీ ఆ ఉద్యోగులను ఎందుకు బెదిరిస్తున్నారు? ఎంపీ బెదిరింపులకు ఆ ఉద్యోగులు భయపడుతున్నారా? ప్రభుత్వ అధికారంలో ఉన్నటువంటి ప్రభుత్వ ఉద్యోగులు ఏం చేయబోతున్నారు? అసలు ఎంపీపై తిరుగుబాటు చేయవలసిన అవసరం ఆ ఉద్యోగులకు ఎందుకుంది? ఈ ఎంపీ విపరీత ధోరణికి కారణం ఏమిటి? మొన్నటి వరకు పెద్దగా పేరు తెలియనటువంటి ఆ ఎంపీ ఇప్పుడు ప్రభుత్వ ఉద్యోగులను సైతం ఎందుకు బెదిరిస్తున్నారు? సంతకాలు పెట్టాలని ఎందుకు బెదిరిస్తున్నారు? సంతకాలు పెట్టడం వల్ల ఎంపీకి వచ్చే ప్రయోజనం ఏమిటి? అసలు ఉద్యోగులు దేనికోసం సంతకాలు పెట్టాలి? ఇలాంటి విచిత్రమైన ప్రశ్నలు ఉత్పన్నమవుతున్నాయి ఆ ఎంపీ యొక్క వైఖరితో, విచిత్రమైన ధోరణితో. ఇంతకు ఉద్యోగులకు బెదిరింపులకు పాల్పడుతున్నటువంటి ఆ ఎంపీ ఎవరు? ఆ ఎంపీ చరిత్ర ఏంటి? ఆ ఉద్యోగులు ఎవరు? ఎక్కడ ఏమిటి తెలియాలంటే త్వరలో ప్రజా ప్లస్లో ప్రసారమయ్యే కార్యక్రమాన్ని చూడండి. ఎంపీ విచిత్రాలు, ఎంపీ బెదిరింపులు, ఉద్యోగులు ఏం చూస్తున్నారో త్వరలో మీకోసం మిస్ కాకండి. చూస్తూనే ఉండండి ప్రజా ప్లస్.